စာမျက်နှာ19အင်္ဂါတို့ကိုပိုင်းခြားခြင်းဆိုတဲ့ခေါင်းစဉ်ဒီနံပါတ်30ဖြစ်ပြီပေါ့နော်အင်္ဂါတို့ကိုပိုင်းခြားခြင်းအင်္ဂါတို့ကိုပိုင်းခြားခြင်းဖြစ်တဲ့အတွက်ကြောင့်ပဋိစ္စသမုပ္ပါဒ်ဒေသနာတော်မှာဆိုလို့ရှိရင်ဓမ္မမိတ်ဆွေတို့သိပြီးတဲ့အတိုင်းအဝိဇ္ဇာကနေစပြီးတော့ကြောင်းကျိုးဆက်ဆက်ဟောသွားလိုက်တာဒုက္ခပရိဒေဝဒုက္ခဒေါမနတဥပယာတဒီဟောသွားလားမဟောသွားဘူးလားဟောသွားပြီမယ်အရေးကြီးတဲ့အင်္ဂါအနေနဲ့ဟောပြီဆိုရင်တော့12ပါးပဲဟောသွားတယ်ဒါဆိုရင်အဲ့ဒီလိုအရေးကြီးတဲ့အင်္ဂါထဲမှာပရိစ္ဆသမုပ္ပါဒ်ဒေသနာကိုဟောတဲ့နေရာမှာဇရာမရဏမာရီမြတ်စွာဘုရားဖြတ်ချပလိုက်တယ်။ဒုက္ခပရိဒေဝဒုက္ခဒေါမနန္တဥပယတာတွေမပါဘူးတဲ့။အဲ့ဒါဆိုရင်ဘာကြောင့်များပရိစ္ဆသမုပ္ပါဒ်ကြောင်းကျိုးဆက်တဲ့ဒေသနာမှာဒုက္ခစသည်တို့ကိုဟောရပါသလဲတဲ့။စသည်ကိုဖော်လိုက်ရင်ပရိဒေဝဒုက္ခဒေါမနတဥပယတာဘာကြောင့်ဟောသလဲတဲ့။နော်တကယ်ဆိုရင်အင်္ဂါပဲအရေးကြီးတာအတွက်ပိုင်းမယ်ဆိုရင်ဇရာမရဏမှာပဲပိုင်းလိုက်တော့ဗောတဲ့ဟုတ်ပါရောဒါကြောင့်ဇာတိပစ္စယဇရာမရဏပဲရက်ပါလားတဲ့ဒုက္ခပရိဒေဝဒုက္ခဒေါမနတဥပယတာဧဝမေတ္တာကေဝလတ္တစသည်ဖြင့်ဘာလို့ဟောနေတာလဲလို့အဋ္ဌကထာဆရာကမြတ်စွာဘုရားဟောရခြင်းရည်ရွယ်ချက်ကိုကျမတို့လိုဉာဏ်နှုံးတဲ့သူတွေသိနိုင်အောင်ပြန်ဖော်ထုတ်ပေးထားတာကဲအဲ့တော့ကျမတို့ပူဇော်ကြည့်ရအောင်သောကစသည်တို့ကိုခေါ်ရခြင်းဒါပဲ main point อ่ะဒါပဲအဲ့တော့ line จ้าရင်သောကစသည်တို့ကိုညာလေးထိုးသွားပြီးတော့ဘဝစက်ဤမပြတ်စဲခြင်းကိုပြခြင်းအကျိုးငါဟောတော်မူပါ၏ရသွားပြီเนาะအဲ့ဒါလေးကိုဓမ္မမိတ်ဆွေများ line လဲจ้าလက်တွေ ქვენ နေတဲ့ချက်ထားလိုက်သောကစသည်တို့ဟောရခြင်းကိုပြောပါဆိုရင်ဘဝစက်တည်းရဲ့မပြတ်စဲခြင်းကိုပြခြင်းအကျိုးငါဟောပါတယ်တဲ့ဘဝစက်တည်းမပြတ်စဲဘူးဆိုတာဘဝစက်ဆိုရင်အဝိဇ္ဇာမူလကပုပ္ပန္တဘဝစေတဏမူလကအပရန္တဘဝစက်တွေရောမရှိဘူးလားအဝိဇ္ဇာမူလကပုပ္ပန္တဘဝစက်ကိုကြည့်လိုက်တော့လေအဝိဇ္ဇာဆိုတဲ့ကိလေသာဝတ်ပေါ်မူတည်ပြီးတော့တင်္ခါရဆိုတဲ့ကမ္မဝတ်ဖြစ်ဝိညာဏံယုတ်တလာရဏဖတ်တဝေဒနာဆိုတဲ့ဝိပါကဝတ်ဖြစ်ဒါဒီအဝိဇ္ဇာမူလကပုပ္ပန္တဘဝစက်အဲ့ဒီနာမာတွေမရက်ဖဲနဲ့ဝိပါကဝတ်ပြီးရင်ဘာပြန်လာအဲ့ဒီရထားတဲ့ဝိညာဏံယုတ်တလာရဏဖတ်တဝေဒနာတွေနဲ့ပတ်သက်ပြီးတော့အဲ့ဒီဝေဒနာလေးမှာချမ်းသာပြန်တော့လေအဲ့ဒါမျိုးကိုထပ်လို့ခြင်းပြန်ရောစင်းရဲပြန်တော့လေစင်းရဲကလွတ်ရချမ်းသာကိုမျောပြီးတော့ဒီလိုအလားတူဝိညာဉ်ဏယုတ်သတ်လာရဏဖတ်တဝေဒနာတွေကိုလိုခြင်းလားမလိုခြင်းလားလိုခြင်းတဲ့အတွက်ကြောင့်ဝိညာဉ်ဏယုတ်သတ်လာရဏဖတ်တဝေဒနာဆိုပြီးတော့ဝိပါကဝပုပ္ပန္တဘဝဆက်ကြီးအမှန်မှဆိုရက်တော့ဗောအဝိဇ္ဇာကိလေသာဝတ်ပေါ်မူတည်ပြီးတော့ပြုလုပ်တဲ့တင်္ခါရကမ္မဝတ်ကြောင့်အချိန်ကုန်ရင်ဝိညာဉ်ဏယုတ်သလာရဏဖတ်တာဝေဒနာဆိုတဲ့ဝိပါကဝတ်ကရက်မလားမရက်ဘူးလားရက်တယ်ပါပဲအဲ့ဒီနားမှာလည်းမကျေနပ်ကြဘဲနဲ့အဲ့ဒီပေါ်မှာဝေဒနာလေးကမလုပ်ပေးလိုက်လေချမ်းသာမယ်ဆင်းရဲမယ်အသင့်အင့်ဆိုတဲ့အပေါ်မှာအဲ့ဒီပေါ်မှာမူတည်ပြီးတော့ဝေဒနာပြင့်စရာဆိုပြီးတော့ဘာပြန်ဆက်လိုက်တဏှာဆိုပြီးတော့ကိလေသာဝတ်ပြန်ဆလာမဆောက်တဏှာအားကြီးလာတော့ဥပဒံသိဆွဲလန်းတော့မရရအောင်လို့တော့ကမ္မဘဝကမ္မဘဝနဲ့ကျိုးစားအထုတ်လိုက်တော့ရလာပြန်ပြီဥပပတ္တိဘဝဆိုတဲ့ဇာတိဒီဝိညာဉ်ဏယုတ်တက်လာရင်ဖတ်တဝေဒနာတွေအလားတူပြန်ရတာပဲဇာတိမဟုတ်ဘူးလားရလာရင်ဘာဖြစ်မလဲဇရာမရဏလာတော့မှာလေဒါဆိုရင်တဏနဲ့ဥပါဒံဒီကိလေသာဝဖြစ်ပြန်ရောကမ္မဘဝဒီကမ္မဝဖြစ်ပြန်ရောဥပပတ္တိဘဝဇာတိဇရာမရဏဒီဝိပါကဝဖြစ်လားမဖြစ်ဘူးလားအဲ့ဒီဟာဒီလေဒီနေရာမှာတဏအရင်ခံပြီးတော့ဖြစ်သွားတဲ့အတွေ့တဏမူလကအပရန္တဘဝစေလို့ဟောပြန်တယ်။ဟုတ်ပြီနော်။အဲ့ဒီဟာလေးပေါ်မှာလဲဘာဖြစ်ပြန်လဲ။ဇာတိရှိရင်ဇရာမရဏတိမ့်တွေဖြစ်မှာပဲ။ဒါပေမဲ့တချို့ပုဂ္ဂိုလ်များကြတော့ဇာတိရထားပြီးရင်ဇရာမရဏမလာခင်မှာပဲ။သောကပရိဒေဝဒုက္ခဒေါမနတဥပယတာတွေလာကြပြန်လားမလာကြ။ဘာကြောင့်လဲဆိုရထားတဲ့ဘဝခန္ဓာပေါ်မှာဟဲ့လားရထားတဲ့ဘဝခန္ဓာတွေရှိတဲ့အတွက်ရထားတဲ့ဘဝခန္ဓာဆိုတာများများမဟုတ်ဘူးနော်ဝိညာဉ်ဏယုတ်တလာရတဲ့နာဖတ်တာရထားတယ်လို့ပြောတဲ့ကဝိပါကဝတ်ကိုပြောနေတာပဲအတီးအသီးလူလဲလူနဲ့လဲနဲ့ကလေးလဲကလေးလူကြီးလဲလူကြီးဟာလားတရိစ္ဆန်လဲတရိစ္ဆန်ဝိညာဉ်ဏယုတ်တလာရတဲ့နာဖတ်တာဝေဒနာတွေဒီရထားတဲ့ဘဝတစ်ခုပဲမဟုတ်ဘူးလားအဲ့ဒီရထားတဲ့အပေါ်မှာဘာဖြစ်ကြလဲဆိုရင်ရထားတဲ့အတိုင်းအာယုန်နေရလဲကိုလုတ်တဲ့ပုံမူတည်ပြီးတော့ကျုံမကျုံကျုံလာကြပြီအဲ့ဒီအာယုန်နေကို
今天比如一母女的干嘛的话我也怕的不话这个真面的比如一母女片的不话的话而你不话的话干嘛的话不嘛我是我必须我不话我有家我没嘛我啥地方提保的嘛提门嘛你的这他的这他的话啊这些门面门面有门面妈我的门面有个门面今年就有门面不然没得有了没得家人了嘞哎呀为啥的话亲你的一嘴过夜他的不话的没看你谁也不会记得咋慢的不哎呀我们这样为啥碰来着哎呀你个人个把屁拉着没漏拉的压一拉的那时候好啦烧烧到了谁也没得压他拉的没看到了没得啊你是的占卜是的亲你了没听啦哎，哥哥哥咯，咱不是你的，你是的，看有没听你的。昨天过年时在哥哥的说了，提袋没听的。昨天的提钱提没，哥没带，哥吃的都没带。昨天的欧钱欧没，哥没欧带，哥吃的都没欧带。欧来了，提来了没？提钱变上家了，哎，为啥来吃鸡呗？哎，你老吃哪里最早？咸哪里？盐哪里？卤哪里？那时候表哪里？店哪里？店谁多里？没洗澡水把哪里嘞？多嘎不理的话的，吃下来嘴的；多嘎不理的话的，吃下来巴掌的是压他的，不话看哪里，啊屁股没面碰哪里，啊为啥的话？碰那嘴上干嘛的话？不话的话，这他的话的，吃的嘴上啊的我这压的，嘴巴嘛，包嘛没被难得的鱼，多嘎不理的话的，吃下我嘛被他六表姐呐，他讲不话多嘎啥的路好呀咋的，不话这也。那边谁去？啊，为啥的话不目的比如，那为啥偏僻？为啥偏着丁卡拉偏？丁卡拉偏着啥地方？多那么多了，大家不话谁也，那边谁进步，边进就俺好把的，哪里把的喏？给哪的苦？啊，那我得得边进来说，来家来家走，养来的苦呢？满杯一，满杯一，所以太辛劳没喏，满杯一就比面上起来，给太路压的，五斤北京的。你是爱多都买啊的，阿里来人家查来。我今最近啊，你是说我今个巴黎车来，是啦，最近个巴黎车来。他说是他们的那个，你是借的，都买了都那一追，啊为啥心里的不顾他丢了？好对啦，啊为啥没洗着的皮鞋还拿包呢？没扒着的路，好比喏，没扒着的一追，我今最近个你是的不住心里。为啥是的嘞？卖你的嘞，对不对？好吧啦，哎，阿里嘛多大班的要么八奶木啦，八奶啦，都卖的嘛多大班哦八奶啦，八啦不？为啥嘛么工地的八啦么包了？八啦呗，这个哪干哟？哪干啊？奶奶在打多阿里，都阿家咯，好啦，啊为啥咯？西边没哪干啊？八的话白来的嘞，干嘛的话白来的？他讲我今最近啊，内身拉的。不过的一转是了，这下面就要完呢。可能你的米月的个多大问题的，这马路也张马的味道靠外进来吧哦。多大问题冇不啦？都你妈的最多了八片嘞，多加不里的话听没听？哎，他不叫你了，他讲五斤、十斤啊，你是耳朵都卖啊？头手眼睛啥地肉？啥地肉跑来着？手眼睛、骨髓筋、骨髓筋、骨髓眼睛、髓髓眼睛，把没把？大陆的七狗一大里来大来呀，说面上的呀个好吧嘞，门边一手的个太阳好在高谷，打了个臭脚门，面上的呀个不如好在来水，大家门边一手的欧姐最近啊，那些都都买啊，手抽手眼睛啥的都皮带手那个，他个啥谁也表你了，打了个这样嘛，皮带的讲太阳好了都差不加了没，太阳不如表皮嘞也很多。阿家阿面没洗到，不如在包裹的嘞。阿家阿面爸妈没洗的包裹肉，不如在用啥家来？包裹肉的娘来抽，谁也都看上木噶，谁也都看上木手里阿拉周卡木啦，周卡围着那木啦，周卡围着那七拉的手印，八个八的看上木噶，最近那些阿的洗到嘞。这些在看上目的最低那些的是最重要的屁，那这些在看上目的最重要的是，哎，这些在看上目的宝嘛，奶奶里来里家，哎，大刘来家来宝，这些在看上目说，这个人叫周卡宝喏，周卡呢不得比看上目路表的那样嘛，今年里嘛太阳好些那个，
第二个呢，在家嘛，喝茶的、粥咖的，心没有慢米难的。啥地比粥咖？啥地比粥咖？啥地比粥咖？没人能比粥咖？比耶稣啊，比耶稣，杨北山，哎啦，啥地比巴拉么宝？哎啦，我讲，哎啦，哎，谁也都看咱们阿婆嘛，其他的呀，不地，不地，哦，那地，啥都粥咖，心没有后来。不地当地你嘞，深夜之你，好了，哎呀，我对面对家，我在这玩嘞。我嘞深夜，哪嘞深夜，地嘞深夜，七在路呢，鬼鬼呀嘞深夜，没七没你在路呢，你那样嘞，好了，路上里没有七在路，没七在路路标嘞你嘛，不过人没你呢，心里在这一家里呢，鬼鬼们，过在这咱们上了要，小卡去哪路？哎呀，所以我深夜拉车哪了，哥啊，你们在出在的。地主啊，别拉的，啊，抽小伢的，地抽你呢？啊，地里对嘞，啥钱路没啥伢了，好啦，把你那做小的小的伢的收的呀，生意啦么生意啦，生意的，啊，是吃多，啊，伢会抽的，包裹在这碗里，公开路呀，没吃没那得的，没再把我收嘛，卡里啥的伢娃的，好啦，啊，你呢？啊，俺里这个啊，俺小伢的。啊，不包包收收，没在家里三年也为，哎啦，没听恁在家呢，对恁那边冇啦，哎啦，所以嘞，生意的所以，哎啦，最近那些的许多嘞，娘里头八万米嘞，多加收嘞，所以这不办呢，好啦，所以不办那多加不，我最近不理的话，听我出来你在那啥嘞不理的话嘞，好的啦，比平时对外来说，我把压大说了，多加也。不理的话也五百亚大手里欧元世界不占有这一年好比亚多了好比亚多了我觉得要的那所以二里路多个手里所以不搬进面上的片段哦所以一不搬一啥吧嘞多个我觉得你真理的说那个不理的话好啦今天最为坚固要的说那个五百亚大哎那里呢不得比如比我没损哎你这样的吃了的我觉得的人出来的经常的为了看到他吧所以不管你要的说这个谁签到吧我们了没签到过哦没签到了我不然后所以多个建议的过生日谁生日爸妈吧不一定我建议的读嘛过生日谁生日爸妈吧我把牙打的嘛过生日谁生日爸妈的账因为我们就不表比多卡也不理的话也周卡也周门的大爷五百亚大爷所以就是阿爸们修了然后这么说比的妈妈哦这个妈哦你这样的东古被公被免难先比们掉了多卡也不理的话也五百亚大爷初一位说说臭点没了那把那别他的欧人世界五百万年没掉了那里年纪啊嘛他说那里啊把路说臭了所以多卡这样的周卡也周门的大巴拉呗，不理的话，皮带都来，周卡周门那打，巴拉呗，五百亚打皮带都哦，都不包老巴的，喏，咱讲年少的呀，后来你呀嘛，钱很多，啊，家里没许多不住钱，不过的，估计妈咪是如今妈如家咯，啊，家里里一年个稀拉拉么稀拉了，稀拉的，所以没深夜的看账目的是呀，我那的啥的周卡的皮带。啊，收老个人的皮子，最终拿人，怎么落着瑞的？多加了皮着皮没，不理的话身体没表那种，没像那路阿基拉路不理的话的表情表多没，五百亚大的没表那，他说不如是妈妈啊，家里是的，好了，谁都几个着蛮力个，谁都几个着所以都也开门哦，开开开开，平平板板的开门啊，大大咪咪啊路，好了，都给没没把也没。好啦，变肥肉，牛肉嘛，打牛肉来么细肉，面啊，打的面来么没奶个说，粘稠啦么粘稠啦，说粘稠着，都来，开门吃的都话来，门里家谁都几个着，一面吃的，门里家来都谁都几别的，半路啦，谁都几有，一面吃家的，吃家的呢，吃也呢，亏家的，大家，门里家都在没有变个泥嘛，都哎有变个泥嘛，面啥的啊，长肉，温个肉肉，面啥的啊，都是公农自己家呗，好啦，大家。给地给啥呢？转呢咯，谷米把子那边呢，石头就是别的，边边咯说，他也表演咯，阿拉还在找个皮布是边多咯，那时候阿妈不以为在朝这地地没多了么没有了，没压着啊没压，压着嘞，
啊，大姨呗，喏，咱们两条红包，大姨呗，好啦，再炒鸡，啊，抹布抹来着，冬笋那样，啊，又要拿着吹嘛，冬笋那样搞伢来的，好在拿着，都也开门也是咯，搞得那不容易拆嘛，都说表皮着，是吧？等下进来批着，这都基本路啦，搞得那不容易拆嘛，大皮着，卡啥位呢啦，是咯？都说大怕的瑞，男人的嘛，卡啥位？实际上眼里的这老骗你啦，没骗你，阿龙啊，玩皮着，空带着，这马路最皮的。人说别人带着越多来住的，好比喏，那样的嘞，一没当人力转位呢，怎么如也？那么就再来几批的，那不对着你，那三个人呢，谁的讲公安外头带的，搞得烂面子啊，住也几的，好在啦，住也几批的队长，年内那么内有啦，内的队长，一没当讲呢，谁看不过，这太大如也，空在是干的呗，得来的，好在啦，再来着，阿里这里蛮里个是有。地震嘛，虽然有断裂的，生意变故断裂的，看不呢，三年一转，起码都是你要搞的，都也看不呢一转，看不呢怕跟一转，都说啊，骨头高木就歪米了，老早现在你不知道，每天面木他的也很有，也很也有，送就老水的钱嘛，地皮大把的喏，加固的过来的钱嘛，过来的大把哇，过来那老么大呀，每天呢过老的骨头，我们家皮大嘛收入，地主嘛里有收米嘛收入。现在你不得了，每天人家打的钱嘛，新平阿爷，你头发乌哩，家伙乌哩，乖啦，老多这边着，生那龙八千马哩，啊，估计吧，是三千头边的是咯，哎，那不出钱了不费事的，夸张嘞，啊，家啊，面面里的这个，啊，估都看毛呢哟，都打都是那样个，啊，老家看了呀的，收的不都干你嘞，都说老开的干你毛不啦，他尾巴高，而且侬啊，都伢的都说，啊，老打开了，都说古老小那位，啊，估都说啊嘞。你满里个要吹嘛，都是那要是弄哦，看我买多少个，打的松松多少个，都说来尾巴个我会毛啦。啊，你路松松还没干的哦，都说出张他啦毛啦。啊，你路年来着，都得年来先比年来着一拽，都得尾巴个我说的，就多个一点，些多啊哈，些啊啦的各位尾巴个我陪，他讲丢嘞都包嘞，一点没见到吧？他讲一点没见嘞，一点丢嘞如果让得哪啦么得哪啦。他说搞得了别人几个月搞得了名字几个月啊啦今年呀嘛都讲得别的不过这个月你咋么别家呢都吹嘛里让都偶尔个背了不背了而说路那个啊家啊面不护都家细的不过的第四页的看上目里最近那些的许多嘞所以见没事啊都干好的啦我最近大家呢没欺负我阿不理解我呗不大家边说对我前来没批照顾我后来大家怎么说怎么没学着的呢不如这来不麻烦大家们过地上的地地压力地那边边边东西没你来的一切没你的一切说为啥碰来的路怎么报来没断来的呢俺们地来的所以那有没见呢来的有没有去哦为啥啊碰看来的所以哎呀人都地皮老刚不刚不被来干你们住了等你要别表演什么时候被嘛抽一的恰他来着。好啦抽一呢在地手的抽一呢地来干呢哎呀都被来他为啥啊碰来边子为啥他卡拉到边子再都来呢好啦脑袋卡来他卡都都被都这么拉着。如今拉来都来他等他去抓呗。好啦抓他去抓来都来他抓他去抓哎呀就也没刚了把那住了。这地呢住了，哎，到住吧，棉拉路去，哎，因侬啊，买你的一包嘛，三三个里的棉拉着，侬说啊，秋天什么多好啦？啊，为啥一秋多嘞？你呀，扒皮皮嘞？为啥秋多嘞？你个，多大一这苦路走啊，棉路抽一嘞，卡在那内来喏，告诉嘛呗喏，哎，到内来老的算死啦，也很大路吧，都叫做抽一嘞，比内来干嘛啦？啊，为啥说嘞？没呀，秋多一什么多好啦？扒椒哪嘞？为啥刁难啦？老爸刁难啊！阿老爸刁难嘞，老大刁难啊！他说：“这妈说，抽一的你老的你耍么气的，做歪做糟么？都烂面里里，球球里里，别刁难，得打烂么？得打，给做糟么喏？他说：亲人亲们，对了，对比着对用那边么对呢？把那没法再背来着喽。反正反正，这妈说，今年不再烂么再是吧？再着今年再背来，再背来再背来，所以都奶奶再耍么？”在背来的钱嘛，打毛哈呗，为啥呗？路在来的钱嘛，把你那把扒断嘞，阿毛哈哩扒断了嘛扒断，打老板呗，路说的，老板也断，把皮断嘞，
阿罗吧，还没收回来，哎啦，真是没逻辑，没讲啦，啊，就突然喏，这家嘛啦，哎，后边喏，这嘛来露面喏，这嘛没说出来见面没喏，讲没啦？哎，后边喏，这都别个不漂亮呢，这家的啦不，喏，出来的那家来接收我们啦，没收啦。มาชูกินแล้วกูรู้ว่าทุกๆเว้ยส่งนี่ล่ะเว้ยทุกๆเว้ยนะทุกๆตัวจะมาว่าเว้ยแกถ้าสิ่งตัวบ่าวบีถ้าจังตอกซาดีรู้ห่อยาจิรู้เลยซาดีรู้ทักแกบ่าสามวันมีกว่าเพียบบ่าเลยไม่มีบุได้บุ